يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله، صلى الله عليه وسلم. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ރޭތަކާ ދުވަސްތައް އިޙްޔާކޮށް ދިރުވުމުގެ ގޮތުން ކުރިއަށް މިގެންދެވޭ ދަރުސް ސިލްސިލާ ޕްރޮގްރާމްގަ މިއަދުވެސް ތިބޭފުޅުންނަށް ހަމަ ދީނީ ދަރުސެއް ހުށަހަޅާދިނުން އޮތީ. ކޮންމެއަކަސް މިއަދުގެ ދަރުސް މި ޚާއްޞަވެގެން މިދަނީ އެންމެ ގިނައިން އަޅުގަނޑުމެންނަށް ރޯދަމަހުގަ އިވޭ އަޑަކާ ބެހޭ ގޮތުން. އެންމެ ބޮޑަށް އެންމެ ގިނައިން ރޯދަމަހުގަ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން މިދަނީ ޤުރުއާން ކިޔެވުމަށް. އެނގިވަޑައިގަންނާނެ ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވި ކީރިތި ޤުރުއާނަކީ މީ ޤިޔާމަތަށް ދާންދެން މުޢުޖިޒާތެއްގެ ގޮތުގަ ﷲ ލައްވާފައިވާ އެއްޗެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ބައިވަރު މުޢުޖިޒާތްތައް ދެއްވި. އޭގެ ތެރެއިން އެންމެ ފާހަގަކުރެވޭ އަދި އަދަށް ދާންދެން ވެސް އެ މުޢުޖިޒާތެއްގެ ގޮތުގައި އޮތް އެއްޗަކީ ކީރިތި ޤުރުއާން. ﷲ ތަޢާލާ އަންގަވާފަވަނީ އެ ޤުރުއާން ރައްކާތެރި ކުރައްވާނެ ކަމަށް، إنا نحن نزلنا الذكر وإنا له لحافظون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތަށް ދާންދެން އެ ޤުރުއާން ރައްކާތެރި ކުރައްވާނެ ކަމަށް މި އާޔަތުގަ މި އަންގަވަނީ. ކޮންމެއަކަސް މުޢުޖިޒާތޭ މި ބުނެވެނީ މީ އިންސާނުން އެކަންކަން ކުރުމަށް ނުކުޅެދުންތެރިވާ ކަންކަން. އިންސާނުންނަށް އެކަންކަން ނުކުރެވޭނެ ކަންތައްތައް، ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއިން އެކަންކަން ކުރެވޭނެ ކަންތައްތައް. އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމަށް ކީރިތި ޤުރުއާނަކީ ފޮތެއް. ކީރިތި ޤުރުއާނުގަ މިވަނީ ހަމަ ޢަރަބި ބަހުން ލިޔެފަ. ދެން ކީއްވެގެންތޯ ޢަރަބި އެނގޭ މީހުންނަށް މި ޤުރުއާނާ އެއްފަދަ ފޮތެއް ނުލިޔަންވީ؟ އެނގިވަޑައިގަންނާނެ ފަދައިން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގެ އޭރު އުޅުނު މައްކާގެ މުޝްރިކުންނަކީ ފަޞާޙަތާ ބަލާޣާތްތެރިކަމުގެ ވަރަށް އަރާ ތިބި ބައެއް. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުންނާ ނަބީބޭކަލުންނަށް މުޢުޖިޒާތް ދެއްވަނީ، އެބައެއްގެ ޤައުމުގެ މީސްތަކުންނަށް ގޮންޖަހާލާފަ، ގޮންޖަހާލެވޭ ފަދަ މުޢުޖިޒާތެއް މި ދެއްވަނީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދެއްވީ މި ފޮތުގެ މުޢުޖިޒާތް. އެ ކީއްވެ؟ އެ ޤައުމުގެ މީސްތަކުންނަކީ، މައްކާގެ މުޝްރިކުންނަކީ، ވާހަކަ ދެއްކުން މި ފަޞާޙަތާ ބަލާޣާތްތެރިކަމުގެ ވަރަށް އަރާ ތިބި ބައެއް. އެހެންވީމަ، އެމީހުންނަށް ގޮންޖަހާލެވޭ ފަދަ މުޢުޖިޒާތަކަށް ކީރިތި ޤުރުއާން ވެގެން މިދިޔައީ. ޢަރަބި ބަހުން އެމީހުންގެ ބަހުން މިއޮތީ މި ޤުރުއާން ބާވާލައްވާފަ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވީ އެމީހުންނަށް މި ޤުރުއާނާ އެއްފަދަ އެއްޗެއް ގެނައުމަށް. މައްސަލައެއް ނެތޭ 10 ސޫރަ ވެސް، މައްސަލައެއް ނެތޭ ތިން ސޫރަ ވެސް، އެއް ސޫރަ ވެސް، އެންމެ އާޔަތެއް ވެސް. ނަމަވެސް، އިންސާނުންނަކަށް އެކަންކަން ކުޅަވުމަކަށް އެއްގޮތަކަށް ވެސް އެކަމެއް ނުކުރެވުނު. ހަމައެކަނި އިންސާނުންނަށް އެކަންޏެއް ނޫނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިންމަތީގަ ލައްވާފަ އަދި އެބަވޭ އެހެން ބައެއް. ކޮންބައެއް؟ ޖިންނިން. ޖިންނިންނާ އިންސީންނާ ދެބައިމީހުން އެކުވެގެން ވެސް މި ޤުރުއާނާ އެއްފަދަ އެއްޗެއް ނިކަން ގެނެސްބަލާށޭ. ނުގެނެވޭނެ. އެ ގޮންޖެހުން އަދިއަދަށް ދާންދެން ވެސް އެބައޮތޭ. މާނައަކީ އެއީ އެ ޒަމާނަށް ޚާއްޞަ ކަމެއް ނޫން. އެ ގޮންޖެހުން މި ޒަމާނުގެ މީހެއްވެސް މައްސަލައެއް ނެތް މި ޤުރުއާނާ އެއްފަދަ ޤުރުއާނެއް ގެންނަންވީ. ނުގެނެވޭނެ. ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ތަޙައްދީ ކުރައްވާފަވަނީ ހުރިހާ އިންސީންނާ ޖިންނީންނަށް. މި ޒަމާނަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ، ޤުރުއާނުން ކުށްދެއްކުމަށްޓަކާ، ޤުރުއާނުގަ ހުރި މިސްޓޭކު ދެއްކުމަށްޓަކާ އުޅެމުންދާ މީހުން އާޚިރުގަ އެމީހުން އިސްލާމް ދީން ގަބޫލު ކުރަމުން ދާތަން. އެމީހުންނަށް މި އެނގިގެން މިދަނީ ޤުރުއާނަކީ މީ މާތް ފޮތެއްކަމާ، ޤުރުއާނަކީ މީ ޢިލްމީ ގޮތުން ވަރަށް އަނެއް ބައިވަރު ޙަޤީޤަތްތަކެއް އެކުލެވިގެންވާ ފޮތެއްކަން. އެންމެ ފަހުން އެމީހުން އިސްލާމް ދީން ޤަބޫލު ކުރަނީ. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާން ބާވާލެއްވީ އެންމެ ދުވަހަކުންނެއް ނޫން. 23 އަހަރުގެ މުއްދަތެއްގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާން މި ބާވާލެއްވީ. އެކަލާނގެ ކުޅަދުންވަންތަ އެއްފަހަރުން ވެސް ޤުރުއާން ބާވާލެއްވަން ނޫން. އެކަލާނގެ 23 އަހަރުގެ މުއްދަތެއްގެ ތެރޭގަ މި ޤުރުއާން ބާވާލެއްވީ. ޤުރުއާން ބާވާލެއްވަމުން ދިޔައިރުގަ އެއްބައި ފަހަރަށް ޤުރުއާން މި ބާވާލައްވަނީ އެއިރުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުޅުއްވި ދުވަސްވަރުގަ ދިމާވާ ކޮންމެސް ޙާދިސާއަކާ ގުޅިގެން. ބައެއްފަހަރު ޤުރުއާނުގެ އާޔަތްތައް މި ބާވާލައްވަނީ ދިމާވާ ކޮންމެސް ޙާދިސާއަކާ ގުޅިގެން އެކަން މީސްތަކުންނަށް ބަޔާންކޮށް ދެއްވުމަށްޓަކާ. އަނެއްބައި ފަހަރު ޤުރުއާނުގެ އާޔަތްތައް އެބަ ބާވާލައްވާ އެއްވެސް ސަބަބެއް ނެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ މި ބާވާލަވަނީ. އެހެންވީމަ، ބައެއް އާޔަތްތައް ބާވާލެއްވުނު ސަބަބު ހުންނާނެ، އަދި އަނެއްބައި އާޔަތްތައް ބާވާލެއްވުނު ސަބަބެއް ނެތް. ކޮންމެއަކަސް، މި 23 އަހަރުގެ މުއްދަތުގެ ތެރޭގަ މި ބާވާލެއްވުނު ކީރިތި ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލައްވާފަވަނީ އެ ފޮތް ކިޔެވުމުން ސަވާބު ލިބޭ ފޮތެއްގެ ގޮތުގަ، އެ ފޮތަށް ޢަމަލު ކުރުމުން ސަވާބު ލިބޭ ފޮތެއްގެ ގޮތުގަ މި ބާވާލައްވާފަނީ. ލޮބުވެތި އިއްޒަތްތެރި ބޭފުޅުންނޭ، އަޅުގަނޑުމެންނަށް އެންމެ ގިނައިން އިވޭ އަޑަކީ ޤުރުއާން ކިޔަވާށޭ، ޤުރުއާން ކިޔެވީމަ ސަވާބު ލިބޭނޭ. އެއީ އަޅުގަނޑުމެންނަށް ކުރަން ވަރަށް ފަސޭހަ، ވަރަށް ހެޔޮ ޢަމަލެއް. މިއާއެކުގަ އަޅުގަނޑުމެން އެބަޖެހޭ އަދި ކަމެއް ކުރަން. އެއީ ކޮން ކަމެއް؟ ޤުރުއާނުގެ ތަރުޖަމާ ކިޔުން. މީ އަޅުގަނޑުމެންނަށް ވަރަށް މަދުން ކުރެވޭ ކަމެއް. އަޅުގަނޑުމެންނަށް ގިނައިން ކުރެވޭ ކަމަކީ ޤުރުއާން ކިޔެވުން. ޤުރުއާން ކިޔުމަކީ ވަރަށް ރަނގަޅު ކަމެއް، ވަރަށް ގިނަ ސަވާބާ ދަރުމަ ލިބޭ ކަމެއް. ހަމަ މިއާއެކުގަ ޤުރުއާނުގެ ތަރުޖަމާ ކިޔާލީމަ މިއަށް އިތުރު ފުރިހަމަ ކަމެއް މި އަންނަނީ. އެ އަޅުގަނޑުމެންނަށް މި ކިޔޭ ވާހަކަތައް، އަޅުގަނޑުމެންނަށް މި ކިޔެވޭ ކިޔެވުމުގަ މިހުރީ ކޯޗެއް ކަން މި އެނގިގެން މިދަނީ ޤުރުއާނުގެ ތަރުޖަމާ ކިޔާލީމަ. އަޅުގަނޑުމެންނަށް ޢަރަބި ބަހެއް ނޭނގެ. ނުވަތަ އެނގޭނަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ކުޑަކޮށް މި އެނގެނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ޢަރަބި ބަސް ނޭނގޭތީވީމަ އަޅުގަނޑުމެން ކިޔާލަމާ އޭގެ ދިވެހި ބަހުން އޮތް ތަރުޖަމާއެއް. ނުވަތަ އިނގިރޭސި ބަސް ދެނެވަޑައިގަންނަ ބޭފުޅުން ކިޔާލަމާ އިނގިރޭސި ބަހުން އޮތް ތަރުޖަމާއެއް. އޭރުން އަޅުގަނޑުމެންނަށް އަދި ބޮޑަށް ޔަޤީންވާނެ މި ޤުރުއާނަކީ މި ޙައްޤު ތެދުކަން، މި ޤުރުއާނަކީ ވަރަށް މަތިވެރި މާތް ފޮތެއްކަން. ކީރިތި ޤުރުއާނަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ، ކީރިތި ޤުރުއާނުގަ މި ލައްވާފާ މިވަނީ ބައިވަރު އާޔަތްތަކެއް، ބައިވަރު ސޫރަތްތަކެއް. 114 ސޫރަތް އެބަވޭ ކީރިތި ޤުރުއާނުގަ ލައްވާފަ. އޭގެ ތެރޭގަ ވަރަށް ދިގު ސޫރަތްތަކާ، ވަރަށް ކުރު ސޫރަތްތައް އެބަވޭ ލައްވާފަ. އޭގެ ތެރޭގަ ވަރަށް ދިގު އާޔަތްތަކާ، އޭގެ ތެރޭގަ ވަރަށް ކުރު އާޔަތްތައް އެބަވޭ ލައްވާފަ. އޭގެ ތެރޭގަ އެބަވޭ ވަރަށް މަތިވެރި މާތް އާޔަތްތަކާ، އަދި އޭގެ ތެރޭގަ އެބަވޭ އަދި އެ ވަކި ކަންކަމަށް ޚާއްޞަ ކުރައްވާފަ ވަކި އާޔަތްތަކެއް ވެސް އެބަވޭ އޭގެ ތެރޭގަ ލައްވާފަ. އެހެންވީމަ ތަފާތު ގޮތްގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތްތައް ފަރަގު ކުރައްވާ މިން ކުރައްވާފަ ވަނީ. އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ ކިޔާލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ފެންނާނެ ވަރަށް ބައިވަރު ނުކްތާތަކެއް. އަޅުގަނޑުމެންނަށް ފެންނާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުގެ ވަރަށް ބައިވަރު ހެކިތަކެއް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔާލާފިނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ޙަޤީޤީ ޙާދިސާތައް މުޅިން ވެސް. 604 ނުވަތަ 6 ޞަފްޙާގެ މައްޗަށް މި އެކުލެވިގެން މިވާ ކީރިތި ޤުރުއާނުގަ ހުންނާނެ މުޅިން ވެސް ތެދު. ނުހުންނާނެ އެއްވެސް ފުލޯކު ވާހަކައެއް، އެއްވެސް ހީއެއްގެ މައްޗަށް، އެއްވެސް ޝައްކެއްގެ މައްޗަށް، އެއްވެސް ވަހުމެއްގެ މައްޗަށް ބިނާކޮށް ލިޔެފަ ހުރި އެއްވެސް އެއްޗެއް ނުހުންނާނެ ކީރިތި ޤުރުއާނުގަ. ކީރިތި ޤުރުއާނުގަ ހުންނާ މުޅިން ވެސް ތެދު ވާހަކަތައް. އިސްވެދިޔަ ކުރީ ޒަމާންތަކުގަ ހިނގާފަވާ ވާހަކަތައް ބަޔާންކޮށްފަ ހުންނައިރުވެސް އެ ހުރިހާ ވާހަކަތަކީ ވެސް ތެދު ވާހަކަތަކެއް. ކުރިއަށް އަންނަން އޮތް ޖީލުގެ ވާހަކަތައް ބަޔާންކޮށްދެއްވާފަވާއިރުގަވެސް އެ ހުރިހާ ވާހަކަތަކީ ވެސް ތެދު ވާހަކަތަކެއް. އެހެންވީމަ، ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ އަޅުގަނޑުމެން ކިޔާލާއިރުގަ ފާހަގަވެގެންދާނެ ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުގެ ތެދުކަން. އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ ކިޔާލާއިރު ފެންނާނެ މޫސާގެފާނުގެ ވާހަކަ. އަޅުގަނޑުމެންނަށް ތަރުޖަމާ ކިޔާލާއިރު ފެނިގެންދާނެ ފިރްޢައުނުގެ ވާހަކަ. އަޅުގަނޑުމެންނަށް ފިރްޢައުނުގެ ވާހަކަ އެނގިގެންދޭ އޭނަޔަކީ ކަލާނގެ ކަމަށް ދަޢުވާ ކޮށްގެން އުޅުނު މީހެއްކަން. އެހެންވީމަ، އެ ވާހަކަ ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ އަޅުގަނޑުމެން ކިޔާލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 100 އަހަރު އެމީހެއްގެ ނިދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއް ނިދުމުގެ މަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި ބޭކަލެއްގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ވާރިދުވެގެން އައިސްފަވޭ. 100 އަހަރު ނިދުމުގަ އެމީހާ ހޭދަކުރެއްވި. ކޮން ބޭކަލެއް؟ އުޒައިރުގެފާނުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ ކިޔާލާފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ ކިޔާލާފިނަމަ ފެނިގެންދާނެ މުދާތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މީހެއްގެ ވާހަކަ. އޭނަ އެ މުދަލަށްޓަކާ ފަޚުރުވެރި، ކިބުރުވެރި، ބޮޑާވި މީހެއްގެ ވާހަކަ. ޤާރޫނުގެ ވާހަކަ. އޭނަ އާޚިރުގަ ބިމަށް ގަނބަވައިގެންފަވާ ވާހަކަ ކީރިތި ޤުރުއާން ކިޔާލާފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ. ކީރިތި ޤުރުއާން ކިޔާލާފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލައްވާފަވާ ތަފާތު އެކި އެކި ޖަނަވާރުތަކުގެ ވާހަކަ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ ސުލައިމާނުގެފާނުގެ ވާހަކަ، އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ ދާވޫދުގެފާނުގެ ވާހަކަ، ސުލައިމާނުގެފާނުގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުލައިމާނުގެފާނަށް މި ޖަނަވާރުން ވެސް ކިޔަމަންތެރިކޮށްދެއްވިކަން، ޖަނަވާރުންގެ ބަސްތައް ވެސް ސުލައިމާނުގެފާނަށް އުނގަންނާދެއްވިކަން، ސުލައިމާނުގެފާނުގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ ހިނި ވެސް ސުލައިމާނުގެފާނާ މުޚާޠަބުކޮށް ވާހަކަ ދެއްކެވިކަން، މި ޤުރުއާން ތަރުޖަމާ ކިޔާލީމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އަދި ހަމައެހެންމެ ޤުރުއާނުގެ ތަރުޖަމާ އަޅުގަނޑުމެން ކިޔާލާފިނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ޤިޔާމަތް ދުވަހުގެ ވާހަކަތައް ފެނިގެންދާނެ. ބިރުވެރި ދުވަހުގެ ވާހަކަތައް އަޅުގަނޑުމެން ފެނިގެންދާނެ. އެ ދުވަހު މީސްތަކުންގެ ޙާލަތު އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އެ ދުވަހު ދުނިޔެ ވެގެންދާނެ ގޮތް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ. އެ ދުވަހުގަ އަލުން ފަހުން ދިރުއްވާނެ ކަމުގެ ވާހަކަތައް ވެސް ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ އަޅުގަނޑުމެން ކިޔާލާފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. މިގޮތުން އަދި ހަމައެހެންމެ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ ކިޔާލާފިނަމަ ފެނިގެންދާނެ 300 އަހަރު ނިދީގެ ތެރޭގަ ލެއްވި އެހެން ބައެއްގެ ވާހަކަ. އެއީ ކޮންބައެއް؟ ކަހަފް ބާގާގެ މީހުންގެ ވާހަކަ. އެމީހުންގެ ވާހަކަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ކީރިތި ޤުރުއާނުގެ ތަރްޖަމާ ކިޔާލާފިނަމަ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ އެންމެ ފުރަތަމަ އުފެއްދެވުނު އިންސާނާ، އާދަމް ޢަލައިހިއްސަލާމްގެ ވާހަކަވެސް ކީރިތި ޤުރުއާނުގެ ތަރްޖަމާ ކިޔާލާފިނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އަދި ހަމަ އެހެންމެ މުޅި ދުނިޔޭގަ ރަސްކަންކުރި ރަސްކަލެއްގެ ވާހަކަވެސް، ބާރާ އާރު ދެއްވި ބޭކަލެއްގެ ވާހަކަވެސް ކީރިތި ޤުރުއާނުގަ ވާރިދުވެގެން އައިސްފަވޭ. އެއީ ޛުލްޤަރްނައިނު ރަސްގެފާނުގެ ވާހަކަ. އާދެ، މި ވާހަކަވެސް އަޅުގަނޑުމެން ޤުރުއާނުގެ ތަރްޖަމާ ކިޔާލާފިކަމުގަ ވާނަމަ ފެނިގެންދާނެ. އަދި ހަމަ އެހެންމެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދުވަސްވަރުގަ ހިނގާދިޔަ އެތަކެއް ހަނގުރާމަތަކެއްގެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އެ ހަނގުރާމަތަކުގަ މަލާއިކަތް ބޭކަލުން ބައިވެރިވިކަން މި ޤުރުއާނުގެ ތަރްޖަމާ ކިޔާލާފިކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އެގޮތުން އުޙުދު ހަނގުރާމަ، ޚަންދަޤު ހަނގުރާމަ، ތަބޫކު ހަނގުރާމަ، މި ހަނގުރާމަތަކުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވާފަ އެބަވޭ. ޤުރުއާނުގެ ތަރްޖަމާ އަޅުގަނޑުމެން ކިޔާލާފިނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމާދު ފަރްޟު ކުރެއްވި އިސްރާ މިޢުރާޖުގެ ޙާދިސާ، އެ ޙާދިސާގެ ހިނގި ގޮތުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ ތަރްޖަމާ ކިޔާލާފިކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އިސްރާ ސޫރަތުގެ އެންމެ ފުރަތަމަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްރާ މިޢުރާޖުގެ ވާހަކަ ބަޔާން ކުރައްވާފަ އެބަވޭ. ކީރިތި ޤުރުއާނުގެ ތަރްޖަމާ އަޅުގަނޑުމެން ކިޔާލާފިނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ، ކުރީ ޒަމާނެއްގަ އުޅުނު ބަޔަކު، އަބްރަހާއޭ ކިޔުނު ބަޔަކު، ގެފުޅު ތަޅާލުމަށްޓަކާ އެބައިމީހުން އާކަން، އެމީހުންނަށް އެކަން ކާމިޔާބު ނުވިކަން، ބޮޑެތި ބޮޑެތި އެއްތަކެއްގެ މައްޗަށް ސަވާރުވެގެން އެމީހުން އާކަން ގެފުޅު ތަޅާލުމަށްޓަކާ. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ގެފުޅު ޙިމާޔަތްކުރެއްވިކަން، ބިޔަ ބޮޑެތި އެއްތައް ހަލާކުކޮށް ނެތިކުރެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުދި ކުދި ދޫނިތަކެއް ފޮނުއްވަވައިގެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. އެހެންވީމަ، އާރާ ބާރު ހުރި ފަރާތްތައް ބަލިކުރާކަށް އަޅުގަނޑުމެން ބޭނުމެއްނުވޭ. އެއާ އެއްވަރުގެ އެއްޗިހިތަކެއް އަޅުގަނޑުމެން ބޭނުމެއްނުވޭ. އާރާ ބާރު ހުރި އިންސާނުން ދެރަ ނިކަމެތިކޮށްލުމަށްޓަކާ އަޅުގަނޑުމެން އެހާ ބޮޑެތި ބާރުތަކެއް ބޭނުމެއްނުވޭ. އިންސާނުން އެބައިމީހުންގެ ދުޢާ، އެބައިމީހުންގެ ވެރިރަސްކަލާނގެއަކީ އެއީ އެންމެ ބާރުގަދަ ހަތިޔާރު. ކޮންމެއަކަސް، އަޅުގަނޑުމެން ޤުރުއާނުގެ ތަރްޖަމާ ކިޔާފިކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ، ބައްޕަޔަކު މެދުވެރި ނުކުރައްވާ އުފެއްދެވި އިންސާނެއްގެ ވާހަކަ، ޢީސާ ޢަލައިހިއްސަލާމްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ. ޤުރުއާނުގެ ތަރްޖަމާ ކިޔާލާފިކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ، ތުއްޕުޅު އިރުގަ ވާހަކަ ދެއްކެވި ބޭކަލެއްގެ ވާހަކަ. އަދި ހަމަ އެހެންމެ ގޮތަށް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ ތަރްޖަމާ ކިޔާލާފިކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ، މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ ދަޢުވާ ކުރެވޭ ކަމެއް އެއީ އެއްޖިންސުން ގުޅުން ހިންގުމަށް. އެކަން ކޮށްއުޅުނު ބައެއް އެއީ ލޫޠުގެފާނު ޤައުމުގެ މީހުންނަކީ. އެ ޤައުމު ބަނޑުން ޖަހާލެވުނު ވާހަކަ ކީރިތި ޤުރުއާނުގަ އައިސްފަ އެބަވޭ. އެމީހުން އެ ޤައުމު ބަނޑުން ޖަހާލެވުނު ސަބަބަކީ، އެމީހުން ނުބައި ފާޙިޝް ޢަމަލުތަކަށް އަރައިގަތުން ކަން. އެހެންވީމަ އެއީ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ ތަރްޖަމާ ކިޔާލާފިނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ވާހަކައެއް. އަދިވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ޔޫނުސް ޢަލައިހިއްސަލާމްގެ ވާހަކަވެސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔޫނުސްގެފާނު ބޮޑު މާސިންގާ ބޮޑު މަހެއްގެ ތެރޭގަ އެތަކެއް ދުވަސްތަކެއް ހޭދަކުރެއްވިކަން. މި ވާހަކަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ކީރިތި ޤުރުއާނުގެ ތަރްޖަމާ ކިޔާލާފިކަމުގަ ވާނަމަ. އަދި ހަމަ އެހެން އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ވާހަކަ. ބޮޑު މާސިންގާ އަލިފާންގަނޑެއް ރޯކުރުމަށް ފަހުގަ އެ އަލިފާންގަނޑުގެ ތެރެއަށް އިބްރާހީމް ޢަލައިހިއްސަލާމް ލެވުނު ވާހަކަ. އާޚިރުގަ ވެގެން ދިޔަ ގޮތަކީ އެކަލޭގެފާނުގެ ހަށިގަނޑު އެންމެ އިސްތައްޓެއްވެސް ނާނދާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިބްރާހީމް ޢަލައިހިއްސަލާމަށް އަލިފާން ލެއްވީ ފިނި އެއްޗެއް ކަމުގަ. މި އަޅުގަނޑުމެންގެ ބުއްދިއަށް ޤަބޫލު ކުރެވޭ ކަމެއްތޯ؟ މި ޤަބޫލު ކުރެވޭ ކަމެއް. އެ ކީއްވެ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަކަށް އިރާދަ ކުރައްވައިފިނަމަ އެކަމެއް ވެގެންދާނެ. ކުން ފަޔަކޫން. އެކަލާނގެ ޖެހޭނެ އެކަމަކަށް އިރާދަ ކުރައްވަން، އެހިސާބުން އެކަން ވެގެންދާނެ. އެހެންވީމަ، އަލިފާނަކީ ހޫނުގަދަ އެއްޗެއް ނަމަވެސް، އިބްރާހީމް ޢަލައިހިއްސަލާމަށް އެއީ ފިނި އެއްޗެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ ކިޔާލާފިނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ކީރިތި ޤުރުއާނުގަ ވާރިދުވެގެން އައިސްފަވާ އެންމެ ރީތި ވާހަކަ. އާދެ، ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. ޔޫސުފް ޢަލައިހިއްސަލާމް ވަޅަކަށް ލެވުނު ކަމާ، އަދި އެކަލޭގެފާނު އާޚިރުގަ ނިމިގެން ދިޔައިރު އެކަލޭގެފާނަކީ މިޞްރުގެ ރަސްކަލަކަށް ވެވަޑައިގަތް ކަމާ، މި ވާހަކަތައްވެސް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ ކިޔާލާފިނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވަނީ މި ކީރިތި ޤުރުއާނާ މެދުގަ ވިސްނާ ފިކުރު ކުރުމަށް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، أفلا يتدبرون القرآن، ތިޔަބައިމީހުން މި ޤުރުއާނާ މެދު ވިސްނާ ފިކުރު ނުކުރަނީ ހެއްޔޭ؟ މާނަޔަކީ ވިސްނާ ފިކުރު ކުރާށޭ. أفلا يتدبرون القرآن ولو كان من عند غير الله لوجدوا فيه اختلافا كثيرا. މި ޤުރުއާނަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކުން އައި އެއްޗެއްނަމަ މީގަ ބޮޑުވެގެންވާ އޮޅުންބޮޅުމާ ހަމަނުޖެހޭ ކަންކަމާ މި ޚިލާފްތަކާ މި ހުރިހާ އެއްޗެއް ހުރީހޭ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުން އަދިއަދަށް ދާންދެން ވެސް މި ޤުރުއާނުގަ ކުށެއް ހުރި ކަމަކަށް ނުދެއްކޭ އެއްވެސް މީހަކަށް. އެހެންވެ، މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޤުރުއާނަށް ދެއްވާފައިވާ މުޢުޖިޒާތަކީ. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ މުސްލިމްތަކުންނަށް މި ޤުރުއާނާ މެދުގަ ވިސްނާ ފިކުރު ކުރުމަށް. ހަމައެކަނި ޤުރުއާނަކީ ކިޔަވަން އޮތް ފޮތެއް ނޫން. އެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަންގަވާ މި ޤުރުއާނާ މެދުގަ ވިސްނުމަށް. އެހެންވެ، އެކަލާނގެ ވަޙީ ކުރައްވަނީ ޣާޝިޔާ ސޫރަތުގަ، أفلا ينظرون إلى الإبل كيف خلقت. ތިޔަބައިމީހުން ނުބަލަނީ ހެއްޔޭ މި ޖަމަލު އުފައްދަވާފައިވާ ގޮތަށް؟ އޭގެ މާނައަކީ ތިޔަބައިމީހުން ބަލާށޭ ޖަމަލު އުފައްދަވާފައިވާ ގޮތަށް. އަޅުގަނޑުމެންނަށް ޖަމަލު އުފައްދަވާފައިވާ ގޮތް ބަލާފިކަމުގަ ފެނިގެންދާނެ މާތްކަލާނގެ ޖަމަލު އުފެއްދެވުމުގަ އެ ލައްވަވާފައިވާ ކުޅަދުންވަންތަކަން. ދެން އެހެން އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت. މި އުޑު އުފުއްލަވާފައިވާ ގޮތަށް ތިޔަބައިމީހުން ނުބަލަނީ ހެއްޔޭ؟ އެއްވެސް ކަހަލަ ތަނބެއް އެއްޗެއް ނެތް. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ މި އުޑުތައް އުފުއްލަވާފަ މިވަނީ. މި ކަންކަމާ މެދުގަ ވިސްނާ ފިކުރު ނުކުރަނީ ހެއްޔޭ؟ މާނައަކީ ފިކުރު ކުރާށޭ. وإلى السماء كيف رفعت وإلى الجبال كيف نصبت. މި ފަރުބަދަތައް، އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ފަރުބަދަތަކެއް ނެތް. ނަމަވެސް އަޅުގަނޑުމެންނަށް ފޮޓޯތަކުން ނުވަތަ ބޭރު ޤައުމުތަކަށް ދެވުނީމަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ފަރުބަދަތައް. އެ ފަރުބަދަތައް އެ ލެއްވިފައިވާ ގޮތާ މެދުގަ ތިޔަބައިމީހުން ނުވިސްނަނީ ހެއްޔޭ؟ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކާއިނާތުގަ ލައްވާފައިވާ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް މީ. وإلى الأرض كيف سطحت. މި ބިން ފަތުރުއްވާފައިވާ ގޮތާ މެދުގަ ތިޔަބައިމީހުން ނުވިސްނަނީ ހެއްޔޭ؟ މާނައަކީ ވިސްނާށޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ ކީރިތި ޤުރުއާނުގަ މި ހިމެނޭ ކަންތައްތަކާ މެދުގަ ވިސްނުމަށް. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ކީރިތި ޤުރުއާނުގެ މުޅި ޖުމްލަ އެބަވޭ 6236 އާޔަތް. 6236 އާޔަތް. މި އާޔަތްތަކާ މެދުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ވަރަށް ފުންކޮށް ވިސްނަން އެބަޖެހޭ. މި ކޮންމެ އާޔަތަކީ ވެސް މީ ވަރަށް މަތިވެރި ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް ކިޔާދޭ ވާހަކަތަކެއް. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، މި އާޔަތްތަކާ މެދުގަ ވިސްނުމަށް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވާފަވަނީ ކީއްވެ؟ އެއީ، އެ އާޔަތްތަކާ މެދުގަ ވިސްނާ، އެ އާޔަތްތަކުގެ މާނަ އުނގެނުނީމަ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން އެބަ ހާމަވެގެން އެބަދޭ. އަޅުގަނޑުމެންގެ ހިތަށް މާތްކަލާނގެ ކުޅަދުންވަންތަކަން ހާމަވެގެންދާ ވަރަކަށް އަޅުގަނޑުމެން ކުރަމުން އަންނަ ފާފަތައް ދޫކޮށްލާނެ. އަޅުގަނޑުމެން ކުރަމުން އަންނަ ވިޔާނުދާ ކަންތައްތައް ދޫކޮށްލާނެ. އެ ކީއްވެ؟ އިންސާނާއަށް އެބަ އެނގޭ މާތްކަލާނގެ ބައްލަވާ ވޮޑިގެންވާކަން، މާތްކަލާނގެ ކޮންމެ ކަމަކަށް ކުޅަދުންވަންތަކަން. އެހެން އެނގޭ މީހާ ބިރުގަންނާނެ. ނޭނގޭ މީހާ، ކަލާނގެ ގަބޫލު ނުކުރާ މީހާ، އެއްވެސް ކަމަކާ ޚިޔާލެއް ފިކުރެއް ނެތް މީހާ، އޭނާ ކޮންމެ ފަދަ ކަމެއް ވެސް ކޮށްފާނެ. އެހެންވީމަ، މި އާޔަތްތަކާ މެދުގަ ވިސްނާ ފިކުރު ކުރުމަށް އަޅުގަނޑުމެންނަށް މި އަންގަވަނީ، އެއީ ﷲ ތަޢާލާގެ ކުޅަދުންވަންތަކަން އަޅުގަނޑުމެންގެ ސިކުނޑިތަކަށް، އަޅުގަނޑުމެންގެ ސިކުނޑިތަކަށް ފޯރުކޮށްދިނުމަށްޓަކާ. ކޮންމެއަކަސް މިކަމާ މެދުގަ އަޅުގަނޑުވެސް ފުންކޮށް ނަޒަރު ހިންގާލިއިރުގަ، އަޅުގަނޑަށްވެސް ފެނިއްޖެ ކީރިތި ޤުރުއާނުގެ ރީތި އާޔަތްތަކެއް. ކޮންމެ މީހަކަށްވެސް ހުންނާނެ ރީތި އާޔަތްތަކެއް، ކިޔާލަން ފަސޭހަ ސޫރަތްތަކެއް، ދަސްކުރަން ފަސޭހަ އާޔަތްތަކެއް، ދަސްކުރަން ފަސޭހަ ސޫރަތްތަކެއް. މިގޮތުން އަޅުގަނޑުވެސް ޤުރުއާނުގެ ތަރްޖަމާ ކިޔާލި އިރުގަ ވަރަށް ބައިވަރު ރީތި އާޔަތްތައް ފެނުން. ހުރިހާ އާޔަތަކީވެސް ރީތި އާޔަތެއް. ނަމަވެސް، ފާހަގަ ކުރެވުނު އާޔަތެއް. މި އާޔަތުގަ އެނގިވަޑައިގަންނަވާނެ ފަދައިން ފުރަތަމަ ކަމަކަށް އާޔަތްތައް މި ރީތިވަނީ އެ މީހަކަށް އެ އާޔަތުގަ ހިމެނޭ މާނަ ރީތިވީމަ. ނުވަތަ އެ މީހެއްގެ ޙަޔާތާ ގުޅުންހުރި ކޮންމެވެސް ކަހަލަ ކަމެއް އެ އާޔަތުގަ އައިސްފަވާތީވެ. ނުވަތަ އެ މީހެއްގެ ހިތަށް ވަރަށް އަސަރުކުރާ ތަންކޮޅެއް އެ އާޔަތުގަ އިނީމަ. މިފަދަ ކަމެއް ދިމާވެގެން ހަގީގަތުގަ މި އާޔަތް އެ މީހަކަށް ރީތިވެ ޚާއްޞަވެ ވެގެން މި ދަނީ. އެހެން މިގޮތުން އަޅުގަނޑު ވެސް ޤުރުއާނުގެ ތަރްޖަމާ ކިޔާލިއިރުގަ ކުރިން ވެސް ދެންނެވުނު ފަދައިން ވަރަށް ބައިވަރު އާޔަތްތައް އަޅުގަނޑަށް އަޅައިގެން. އޭގެ ތެރެއިން އެންމެ ފާހަގަކުރެވުނު އެއް އާޔަތަކީ އަންޢާމް ސޫރަތުގެ 59 ވަނަ އާޔަތް. ތިބޭފުޅުން ވެސް ޤުރުއާން ތަރްޖަމާ ކިޔާލީމަ އާޔަތްތައް ފާހަގަވާނެ. އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެއް އާޔަތަކީ އަންޢާމް ސޫރަތުގެ 59 ވަނަ އާޔަތް. އެ އާޔަތަކީ ބޮޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމާ ބެހޭ ގޮތުން އޮތް އާޔަތެއް. ތަފާތު އެކި އެކި ޓޮޕިކްތަކަށް، ތަފާތު އެކި މައުޟޫޢުތަކަށް އާޔަތްތައް އައިސްފަވާނެ. އޭގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ބޮޑަށް އަޅާގެ ފާހަގަކުރެވުނު އާޔަތަކީ އަންޢާމް ސޫރަތުގެ 59 ވަނަ އާޔަތް. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وَعِندَهُ مَفَاتِحُ الْغَيْبِ لَا يَعْلَمُهَا إِلَّا هُوَ وَيَعْلَمُ مَا فِي الْبَرِّ وَالْبَحْرِ وَمَا تَسْقُطُ مِنْ وَرَقَةٍ إِلَّا يَعْلَمُهَا وَلَا حَبَّةٍ فِي ظُلُمَاتِ الْأَرْضِ وَلَا رَطْبٍ وَلَا يَابِسٍ إِلَّا فِي كِتَابٍ مُبِينٍ. ކޮންމެއަކަސް މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ ޣައިބުގެ ތަޅުދަނޑިތައް ވަނީ އެކަލާނގެ ޙަޟްރަތުގައޭ. އެކަލާނގެ މެނުވީ އެކަންތައް ދެނެވޮޑިގެނެއް ނުވެތޭ. މާނަޔަކީ، ޣައިބުގަ އެ ވާ ކަންތައްތައް މޮޅަށް ދެނެވޮޑިގެންވަނީ ﷲ އޭ. އެއްވެސް އިންސާނަކަށް އެކަމެއް ނޭނގޭނެ. ވިސްނާވަޑައިގަންނަވާ މީ އަސްލު ގޮންޖެހުމެކޭ މި އަންނަނީ. ތިމާވަރުގެ މީހެއް ނެތިގެން މޭ ފުއްޕާލާފަ އުޅޭ ކޮންމެ މީހަކަށް އޮތް ގޮންޖެހުމެއް މީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އެންގެވަނީ ޣައިބުގައިވާ ޢިލްމު ދެނެވޮޑިގެންވަނީ ﷲ އޭ. މި އާޔަތް ތަފްސީރު ކުރައްވަނީ އެހެން ސޫރަތެއްގެ، އެހެން އާޔަތެއްގެ، އެއީ ލުޤްމާން ސޫރަތުގެ 34 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، އެ ޣައިބުގައިވާ ކަންތައްތައް މި ބަޔާން ކޮށްދެއްވަނީ. إِنَّ اللَّهَ عِندَهُ عِلْمُ السَّاعَةِ وَيُنَزِّلُ الْغَيْثَ وَيَعْلَمُ مَا فِي الْأَرْحَامِ وَمَا تَدْرِي نَفْسٌ مَاذَا تَكْسِبُ غَدًا وَمَا تَدْرِي نَفْسٌ بِأَيِّ أَرْضٍ تَمُوتُ إِنَّ اللَّهَ عَلِيمٌ خَبِيرٌ. މާތްކަލާނގެ މި އަންޢާމް ސޫރަތުގެ 59 ވަނަ އާޔަތުގެ މި ބަޔާން ކުރައްވާފައިވާ ތަން، ޣައިބުގައިވާ ކަންތައްތައް އެއީ ލުޤްމާން ސޫރަތުގެ އެވަނީ އެ ފަސް ކަމަކީ، އެ ފަސް ކަންތައް ވަނީ ބަޔާން ކުރައްވާފަ. އެ ފަސް ކަމަކީ އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ކަމަކީ، ޤިޔާމަތް ވުމުގެ ވަގުތު ދެނެވޮޑިގެން ވަނީ ﷲ އޭ. މާނަޔަކީ އެހެން އެއްވެސް މީހަކަށް ނޭނގޭނެ ޤިޔާމަތް ވާނެ ވަގުތެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ވެސް އެއްވެސް ބޭކަލަކަށް ދެނެވަޑާ ނުގަންނަވާ ޤިޔާމަތް ވާނީ ކޮން ވަގުތެއްކާ ކަމެއް. އެއީ ފުރަތަމަ ކަމަކީ. ދެވަނަ ކަމަކަށް އެކަލާނގެ މި އަންގަވަނީ ވާރޭ ވެއްސަވާނެ ވަގުތު އެއްވެސް އިންސާނަކަށް ނޭނގޭނެ. އަޅުގަނޑުމެންނަށް މޫސުން މި ލަފާކުރަނީ. އަޅުގަނޑުމެން މޫސުން މި ލަފާކޮށްފަ ބުނަން ވެސް އެނގެނީ ވަކި މަރުޙަލާއަކަށް ދިޔައީމަ. އޭގެ ކުރިޔަކުން އިންސާނުންނަކަށް އެބައިމީހުން ޢިލްމީ ގޮތުން ކިތަންމެ ކުރިއަރާ ދިޔަކަމުގަ ވިޔަސް އިންސާނުންނަކަށް ނޭނގޭނެ ވާރޭ ވެހޭނެ ދުވަސް ބުނާކަށެއް. ތިންވަނަ ކަމެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ ރަޙިމުގައިވާ ތަކެތި އެކަލާނގެ މޮޅަށް ދެނެވޮޑިގެންވަނީ. މާނަޔަކީ އިންސާނުން ދުނިޔެއަށް އުފަން ވާއިރުގަ ނުވަތަ އުފަންވުމުގެ ކުރީގަ އެ ރަޙިމުގެ ތެރޭގަ އެވާ ކަންތައްތައް ﷲ އެ މޮޅަށް ދެނެވޮޑިގެންވަނީ. އިންސާނުން ޢިލްމީ ގޮތުން ކުރިއަރާ ގޮސްފަވާ އިރުގަ އިންސާނުންނަށް ވެސް އެނގެނީ ވަކި ހިސާބަކުން ފެށިގެން، މިސާލަކަށް 4 މަސް ވީމަ، މި އެނގިގެން ދަނީ އޭނައަކީ ކޮންކަހަލަ ޖިންސެއްގެ ކުއްޖެއްކަން. ނުވަތަ އެ ކުއްޖެއްގެ ފުރާނަ އެޅުނީ މި އެނގެނީ ކިހިނެއް ކިހިނެއްކަން އެ ރަޙިމުގެ ތެރޭގަވާ ކުއްޖާގެ ޙާލަތަކީ. އޭގެ ކުރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މައިމީހާގެ ބަނޑު ތެރޭގަ އެ ކުއްޖާ ވާއިރުގަ އޭނާގެ ޙާލަތު މޮޅަށް އެބަ ދެނެވޮޑިގެންވޭ. އަދި ހަތަރުވަނަ ކަމެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ އެއްވެސް ނަފްސަކުން އެ ނަފްސެއް މާދަމާ ހޯދާގަންނާނެ ކޮން ކަމެއް ނޭނގޭ. ފަހަރެއްގަ އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް ބުނަން އެނގިދާނެ. އަޅުގަނޑުމެންނަށް އެނގޭ އަޅުގަނޑުމެން މާދަމާ ކުރާނެ ކަންތައް. އަޅުގަނޑުމެން ހަމަ މާދަމާ ވެސް މިއަދެކޭ މިއުޅުނު އެއްގޮތަށޭ އުޅޭނީ. އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް މީހަކަށް އެނގޭނަމަ މި އެކްސިޑެންޓްތައް ހިނގާނެތޯ؟ ނުހިނގާނެ. އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް މީހަކަށް އެނގޭނަމަ މި އުސް އިމާރާތްތަކުން މީހުން ވެއްޓި މަރުވާނެތޯ؟ ނުވާނެ. އެނގޭނަމަ އަޅުގަނޑުމެން މި ވެއްޓޭފަހެން ހީވާ ފަތާކަށް ނުދާނެތަ؟ އެ ނޭނގޭތީވީމަ އަޅުގަނޑުމެންނަށް އެދެވެނީ. އެހެންވީމަ، މާދަމާ އިންސާނާގެ ޢަމަލުތައް ހުންނާނެ ގޮތާ، މާދަމާ އިންސާނާ ކުރާނެ ކަންތަކަށް ﷲ އެ މޮޅަށް ދެނެވޮޑިގެންވަނީ. ފަސްވަނަ ކަމެއް ގޮތުގަ ﷲ ތަޢާލާ މި އަންގަވަނީ، وَمَا تَدْرِي نَفْسٌ بِأَيِّ أَرْضٍ تَمُوتُ. އެއްވެސް މީހަކު އޭނާ މަރުވާނީ ކޮން ބިމެއްގަކަން ނޭނގޭނެ. އަޅުގަނޑުމެން ވިހޭއްސުރެ ފެށިގެން ގޮސް 60 އަހަރު ވަންދެން އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގަ އަޅުގަނޑުމެންގެ އުފަން ޤައުމުގަ މި އުޅެނީ. 61 ވަނަ އަހަރު އަޅުގަނޑުމެންނަށް ބޮޑު ބައްޔެއް ޖެހިގެން ރާއްޖޭން ބޭރަށް މިދަނީ. އެތަނުގަ މަރުވި، އެތަނުގަ ވަޅުލި. އެހެންވީމަ އެއްވެސް މީހަކަށް އޭނާ މަރުވާނީ ކޮން ބިމެއްގާ ކަމެއް، ކޮން ވަގުތެއްގާ ކަމެއް ނޭނގޭނެ. އެހެންވީމަ މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވާ ޣައިބުގާވާ ފަސް ކަމަކީ މީ. ދެން އަޅުގަނޑަށް މި ރީތިވި 59 ވަނަ އާޔަތުގަ އަނެއްބައިގަ ﷲ ތަޢާލާ މި އަންގަވަނީ، وَيَعْلَمُ مَا فِي الْبَرِّ وَالْبَحْرِ. އެއްގަމާ ކަނޑުގާވާ ކަންތައްތައް އެކަލާނގެ މޮޅަށް ދެނެވޮޑިގެންވޭ. ވިސްނާވަޑައިގަންނަވާ، އެއްގަމުގަ މި ހިނގާ ހުރިހާ ކަމެއް، މި ކާއިނާތުގަ މި ލައްވާފަވާ ހުރިހާ ކަމެއް އެކަލާނގެ މޮޅަށް ދެނެވޮޑިގެންވޭ. އަދި ހަމަ އެހެންމެ ކަނޑުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލައްވާފަވާ ހުރިހާ ކަމެއް، ކަނޑުގަ ކިހާ ބައިވަރު މަހެއްތޯ؟ އެ މަސްތަކަށް ރިޒްގު ލިބެނީ ކިހިނެއްތޯ؟ އެ މަސްތައް ހިފާނީ ކާކުތޯ؟ އެ މަސްތައް މަރުވާނީ ކޮން ވަގުތެއްގަތޯ؟ އަޅުގަނޑުމެންނަށް ހަމައެކަނި މި ފެންނަނީ ބަރަވެލި ކަނޑާ، ކާށިދޫ ކަނޑާ، ހުވަދޫ ކަނޑާ، މިކަހަލަ ދެތިން ކަނޑުތަކެއް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. މި ކަނޑުތަކުގެ އަޑީގަވާ ދިރުންތަކާ، މި ކަނޑުތަކުގެ އަޑީގަވާ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. މުޅިން އެހެން ޢާލަމެއް. ކިރިޔާވެސް މި ފެންނަނީ ފީނުމުގެ ދާއިރާގެ ޙަރަކާތްތެރިވާ ބޭފުޅުންނަށް. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެއްގަމުގަ ހިނގާ ކަންތައްތައް. ނަމަވެސް، އެ ކަނޑުގަ އެ ޢާލަމްގަ ހިނގާ ކަންތައްތައް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ. އަދި ހަމަ އެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާޔަތުގެ އަނެއްބައިގަ މި އަންގަވަނީ، وما تسقط من ورقة إلا يعلمها. މާނަޔަކީ، އެކަލާނގެ ދެނެވޮޑިގެންވޭ ގަހަކުން ފަތެއް ވެއްޓުނަސް. ތިބޭފުޅުން ނިކަން ވިސްނާވަޑައިގަންނަވާ، ހަމައެކަނި ރާއްޖެ ބަލާލިޔަސް ހާދަ ބައިވަރު ގަހެކޭ މިއޮތީ. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ފަޅުރަށްތަކުގަ ހާދަ ބައިވަރު ގަސްތަކެކޭ މިހުރީ. މިއިން ކޮންމެ ގަހެއްގަ ހުރި ފަތެއް އެ ވެއްޓޭނެ ވަގުތާ، އެ ވެއްޓޭނެ ތަނާ، އެ ވެއްޓޭނެ ގޮތާ، އެ ވެއްޓުމަށްފަހު ދެން ވެގެން ދާނެ ގޮތާ، މި ހުރިހާ އެއްޗެއް ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެން އެބަވޭ. މި ދައްކަނީ ގަހަކުން ވެއްޓޭ ފަތެއްގެ ވާހަކަ. ދެން އުފެދިދާނެ ސުވާލެއް، ދެން ގަހުން އެ ވެއްޓޭ ފަތުގެ ވާހަކަ މިތާ ގެނައުމުގެ ބޭނުމަކީ ކޮބައިތޯ؟ އޭގެ ބޭނުމަކީ، ގަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ތަކުލީފެއް ޖައްސަވާފަވާ އެއްޗެއް ނޫން. ގަހަކީ އެ ގަހުގަ ހުރެފަ، އޭގެ އަޖަލު ހަމަވީމަ އެ ގަހުން ވެއްޓޭނެ. މީގެން އަޅުގަނޑުމެންނަށް އަންގަދޭން ބޭނުންވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާގެ ޙާލަތު. އިންސާނާއަކީ ތަކުލީފް ޖެހިފަވާ މީހެއްކަން، މާނަޔަކީ އިންސާނާ ކުރަންޖެހޭނެ ކަންތައްތައް އެބަހުރިކަން. އެހެންވީމަ އެ އިންސާނާއޭ، އެ އިންސާނާގެ ހުރިހާ ޙާލަތެއް މޮޅަށް އެބަ ﷲ ދެނެވޮޑިގެން ވާކަން. އެއްވެސް ތަކުލީފެއް ޖެހިފައެއް ނެތް، ހިސާބު ބެއްލެވުމެއް ނެތް އެއްޗެއް ފަތަކީ، ގަހުގެ ފަތަކީ. އެ ގަހުގެ ފަތް ވެއްޓޭނެ ހުރިހާ ވަގުތަކަށް ހުރި ޙާލަތެއް މޮޅަށް ދެނެވޮޑިގެން ވާއިރުގަ، އެއްކަލަ ތަކުލީފް ޖެހިފަވާ، މާތްކަލާނގެ އިންސާނުން މި ދުނިޔެމައްޗަށް ލައްވާފަނެ އެކަލާނގެ އަޅުކަން ކުރުމަށްޓަކާ، އަދި އެފަހުގެ އޭނަ އެމީހުންގެ ހިސާބަށް ބެއްލެވޭ ކަމާ، މި އިންސާނުންގެ ހުރިހާ ޚަބަރުތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާ މޮޅަށް މާ ރަނގަޅަށް ދެނެވޮޑިގެން ވާނެކަން އިންސާނުންނަށް މި ބަޔާންކޮށްދޭން ބޭނުންވަނީ. އެހެންވީމަ، މި ގަހަކުން މި ވެއްޓޭ ފަތެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ދެނެވޮޑިގެންވޭ. ދެން އާޔަތުގެ ފަހު ބައިގަ ﷲ ތަޢާލާ މި އަންގަވަނީ، ولا حبة في ظلمات الأرض ولا رطب ولا يابس إلا في كتاب مبين. އަދި ބިމުގެ އަނދިރިކަމުގެ ތެރޭގަ އޮއްޓަރެއްވެސް، އަދި ރޯ އެއްޗެއްވެސް، ހިކި އެއްޗެއްވެސް ބަޔާންވެގެންވާ ފޮތުގަ އެބަހީ، ލައުޙުލް މަޙްފޫޡުގަ މި ހުރިހާ ވާހަކަތަކެއް ވާނީ ބަޔާންވެގެން ގޮއްސެންނޭ. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ބިމުގެ މި ވަޅުލެވިފަ މި ހުންނަ އޮށް، އޭގެ ޚަބަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން އެބަވޭ. މި ގަސްގަހާގެހިން ފަޅާނީ ކޮންކަހަލަ ގަހެއްކަމާ، އެ ގަހުގަ އަޅާނީ ކޮންކަހަލަ މޭވާއެއްކަމާ، އެ މޭވާ ބިންނާނީ ކާކުކަމާ، އެ މޭވާއިން ކާނީ ކާކުކަމާ، މި ހުރިހާ އެއްޗެއް މާތްކަލާނގެ ދެނެވޮޑިގެންވޭ. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، އަނދިރީގަ މި އާޔަތުގަ މި ބަޔާން ކުރައްވަނީ، އަނދިރީގަ ހިނގާ ކަންކަން ވެސް، ފޮރުވިފައިވާ ކަންތައްތައް ވެސް ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ. އެހެންވީމަ ނުންތޯ، ޔޫނުސް ޢަލައިހިއްސަލާމްގެ ވާހަކަ ކީރިތި ޤުރްއާނުގަ އައިސްފަވަނީ، އެކަލޭގެފާނުގެ ވާހަކައެއް ބަލާލާފިނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ، އެކަލާނގެ މި ޔޫނުސްގެފާނު ލެއްވި އަނދިރިކަން. ޔޫނުސްގެފާނު ލެއްވީ ބޮޑުމަހުގެ ބަނޑުގެ ތެރޭގަ. އެކަލޭގެފާނު ކޮންމެއަކަސް މޫދަށް ވެއްޓުމާއެކު ނުވަތަ އެކަލޭގެފާނު މޫދަށް އެއްލާލުމާއެކުގަ ބޮޑުމަސް އައިސް އެކަލޭގެފާނު މި ދިރުވާލެއްވި. ދިރުވާލީ. ދެން އެ ބޮޑުމަހުގެ ބަނޑުގެ ތެރޭގަ ޔޫނުސްގެފާނު މި ދުވަސްތަކެއް މި ހޭދަކުރެއްވި. ތިން އަނދިރިކަން އެކަލޭގެފާނުގެ މައްޗަށް ވެރިވެގެން ދިޔަ. އެއް އަނދިރިކަމަކީ އެ ބޮޑުމަހުގެ ބަނޑުގެ ތެރޭގަ އެވާ އަނދިރިކަން. ކޮންމެ ގޮތެއްވެސް މިހެން ބައްދާލެވިފަ ވާނެ. އެހެންވީމަ އެ ބޮޑުމަހުގެ ބަނޑުގެ އަނދިރިކަމުގެ ތެރޭގަ އެކަލޭގެފާނު އެ ހުންނެވިއިރުގެ ހުރި އަނދިރިކަން. އެ ފުރަތަމަ އަނދިރިކަމަކީ. ދެވަނަ އަނދިރިކަމަކީ ކަނޑުގެ އަޑީގެ އެ ބޮޑުމަސް އޮތީ. އެހެންވީމަ ކަނޑުގެ އަޑީގެ އޮންނަ އަނދިރިކަން ދެވަނަ އަނދިރިކަމެއްގެ ގޮތުގަ ވެގެން މިދިޔައީ. ތިންވަނަ އަނދިރިކަމަކީ ރޭގަނޑުގެ އަނދިރިކަން. އެހެންވީމަ، ތިންވަނަ އަނދިރިކަމެއްގެ ގޮތުގަ ރޭގަނޑުގެ އަނދިރިކަން މި ވެގެން މިދިޔައީ. އެހެންމަ، ރޭގަނޑުގެ އަނދިރިކަމުގެ ތެރޭގަ، ކަނޑު އަޑީގެ އަނދިރިކަމުގެ ތެރޭގަ، ބޮޑު މަހުގެ އަނދިރިކަމުގެ ތެރޭގަ އޮތް ރަސޫލާ އަދި ޔޫނުސްގެފާނުގެ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އައްސަވަނީ، لا إله إلا أنت سبحانك إني كنت من الظالمين. ކޮންމެއަކަސް ޔޫނުސްގެފާނު ދެން މި ދުޢާ ކުރައްވަނީ އެކަމުން ސަލާމަތްކޮށްދިނުމަށް. ކޮންމެއަކަސް މި އަނދިރިކަމުގެ ތެރޭގަ އޮތް ޔޫނުސްގެފާނުގެ ވާހަކަ ﷲ އައްސަވާ ވޮޑިގެންފިޔޭ. އެހެންވީމަ އަނދިރިކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން ފާފަ ކުރި ކަމުގަ ވިޔަސް އެކަން ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެން ވާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، މި އާޔަތުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެންދާ އެންމެ ބޮޑު ކަމަކީ، އިންސާނުން ދުނިޔެމަތީގެ މި ހޭދަކުރަމުން ދާއިރުގަ، މާތްކަލާނގެ އިންސާނުންގެ ހުރިހާ ޙާލަތެއް މޮޅަށް ބައްލަވާ ވޮޑިގެން ވާކަން. އިންސާނާއަކީ ތަކުލީފު ޖެހިފައިވާ އިންސާނެއްކަން، އޭނާގެ ޙާލަތު ﷲ ތަޢާލާ އެބަ ބައްލަވާ ވޮޑިގެންވާކަން އޭނަ ކުރާ ހުރިހާ ކަމެއް. އޭނަ ވަރިހަމައަށް މިފަރާތަށް ބެއްޔަސް، އޭނަ ވަރިހަމައަށް މިފަރާތަށް ބެއްޔަސް، އޭނަ ވަރިހަމައަށް މައްޗަށް ބެއްޔަސް، ﷲ ތަޢާލާ ހުރިހާ ކަމެއް ބައްލަވާ ވޮޑިގެން ވާކަން. އެހެން މި އާޔަތާ މެދު ވިސްނާ ފިކުރުކޮށްފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ދިރިއުޅެމުން އުޅެމުން ދާއިރުގަ މި ނުބައި ގޯސް މަގުތަކުން ހިނގުމަށް އަޅުގަނޑުމެންނަށް އެ މަގުން އެއްކިބާވުމަށް އަޅުގަނޑުމެންނަށް އެހީތެރިވެދެވޭނެ. އަޅުގަނޑުމެންނަށް މި އާޔަތާ މެދު ވިސްނާ ފިކުރު ކުރީމަ، ނުބައި ގޯސް، ނުބައި ފާޙިޝް ޢަމަލުތަކުން އަޅުގަނޑުމެންނަށް އެއްކިބާވެގެން ދާނެ. އެހެންވީމަ ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ތިބޭފުޅުން ވެސް މި ބަރަކާތްތެރި ރަމަޟާން މަހުގަ ޤުރުއާނުގެ ތަރުޖަމާ ކިޔުއްވަން ފައްޓަވާ. އެއަށްފަހުގަ ތިބޭފުޅުން ބައްލަވާ، ތިބޭފުޅުންނަށް އޭގެ ތެރެއިން އަސަރު ކުރަނީ ކޮން ކަމެއްތޯ؟ އޭރުން އަޅުގަނޑުމެންނަށް މި ޤުރުއާން ދެކެ އިތުރަށް ލޯބިވެގެން ދާނެ. ޤުރުއާނުގެ ބުނާ އެއްޗެއް އެނގޭ ވަރަކަށް މި ޤުރުއާން ދިރާސާ ކުރާ ހިތްވާނެ. ޤުރުއާނުގެ ބުނާ އެއްޗެއް އެނގޭ ވަރަކަށް މި ޤުރުއާނާ އެއްގޮތަށް އުޅޭ ހިތް އަޅުގަނޑުމެން ވާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، މި އަންޢާމް ސޫރަތުގެ 59 ވަނަ އާޔަތަކީ އެއީ އަޅުގަނޑަށް އެންމެ ރީތި އާޔަތް. ދެން ހަމަ މިއާ ޖެހިގެން އަންނަ އާޔަތްވެސް ހަމަ ވަރަށް ރީތި. އެ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، اللَّهُ يَتَوَفَّى الْأَنفُسَ حِينَ مَوْتِهَا وَالَّتِي لَمْ تَمُتْ فِي مَنَامِهَا فَيُمْسِكُ الَّتِي قَضَىٰ عَلَيْهَا الْمَوْتَ وَيُرْسِلُ الْأُخْرَىٰ إِلَىٰ أَجَلٍ مُّسَمًّى. މި އާޔަތުގެ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ ތިޔަބައިމީހުން ނިދުމުގެ ތެރެއިން މަރު ގަންނަވާ ރަސްކަލާނގެ. މާނަޔަކީ، އިންސާނާ މި ނިދީމަ އޭނާ މަރު، އޭނާގެ ފުރާނަ ﷲ ތަޢާލާ މި ހިއްޕަވަނީ. އިނގޭތޯ؟ އެއަށްފަހުގަ އަނެއްކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރެއްވީމަ އޭނާގެ ފުރާނަ އަނބުރާ އޭނަ މި ރުޖޫޢަ ކުރައްވަނީ. ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ އެ ދުވާލުގެ ހެނދުނުގެ އޭނަ ކޮށްފައި ކަންތައްތައްވެސް. ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ މާދަމާ އޭނާއަށް އެ ފުރުޞަތު ދިނީމަވެސް އޭނާ ކުރާނެ ކަންތައްތައްވެސް. އެހެން އިން އިރުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިދުމުން އޭނަގެ ފުރާނަ ހިއްޕަވާފަ، އަލުން އަނބުރާ އަނެއްކާ އޭނަ ފުރާނަ މި ދެއްވަނީ. ކޮބާ އޭގެ ބޭނުމަކީ؟ އަނެއްކާވެސް އިންސާނާއަށް އިތުރު ޗާންސެއް މި ދެނީ، އިތުރު ފުރުޞަތެއް މި ދެނީ އޭނާގެ ދުނިޔޭގެ ޙަޔާތް ބާއްޖަވެރިކުރުމަށްޓަކާ. އެހެންވީމަ ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ދެއްވާ ކޮންމެ ދުވަހަކީ ވެސް މީ ވަރަށް އަގުހުރި ފުރުޞަތެއް، ޗާންސެއް މީ އަޅުގަނޑުމެންނަށް. އެއީ ކީއްވެ؟ އަޅުގަނޑުމެންގެ ފުރާނަތައް އަޅުގަނޑުމެންގެ ހަށިން ނެންގެވުމަށްފަހުގަ އަނެއްކާ މި ރުޖޫޢަ ކުރައްވަނީ އެކަލާނގެ ކުޅަދުންވަންތަކަމުން އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް އިތުރު ފުރުޞަތު ދެއްވުމަށްޓަކާ. އެހެންވީމަ، ފާފަކުރުމުގަ އިސްރާފްކޮށްފަވާ އެއްވެސް މީހަކު އެއްވެސް ވަރަކަށް މާޔޫސްވާނެ ކަމެއް ނެތް. އެފަދަ މީހަކަށްވެސް ތައުބާވުމުގެ ފުރުޞަތު އެބަ. އެފަދަ މީހަކަށްވެސް ރަނގަޅު މަގުން ހިނގުމުގެ ފުރުޞަތު އެބަ. އެހެންވީމަ ނޫންތޯ، އެފަދަ މީހުންނަށްވެސް ﷲ ތަޢާލާ އެ ފުރުޞަތު އެ ދެއްވަނީ، އާ ދުވަހެއް އެ ދެއްވަނީ. އެހެންވީމަ ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ އަޅުގަނޑުމެން ކިޔާލާފިނަމަ ހަމަ މިފަދަ އެތަކެއް ރީތި ރީތި އާޔަތްތައް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. އެހެންވީމަ ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުން ކުރިއަށް އޮތް ދުވަސްތަކުގަ ޤުރުއާނުގެ ތަރުޖަމާ ގިނަގިނައިން ވިދާޅުވޭ. އެ އާޔަތުގެ އެބުނާ އެއްޗެއް އެނގޭތޯ މަސައްކަތް ކުރޭ. ނޭނގޭ ކަމުގަ ވާނަމަ އެނގޭނެހެން ހީވާ ބޭފުޅުންނާ ސުވާލު ކުރައްވާ. އޭރުން އަޅުގަނޑުމެންނަށް މި ޤުރުއާނާ މެދުގަ ލޯބި ޖެހި، މި ޤުރުއާން ގިނަގިނައިން ކިޔަވާ ހިތްވާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ކީރިތި ޤުރުއާން ކިޔަވާ ހިތްވާ، އަދި މި ޤުރުއާން ދަސްކުރާ ހިތްވާ، އަދި މި ޤުރުއާނަށް ޢަމަލު ކުރާ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން މިކުރާ ހެޔޮ ޢަމަލުގަ ބަރަކާތް ލެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ހިފާ ރޯދަޔަށް އަޅުގަނޑުމެން މިކުރާ ނަމާދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރެއްވުން. ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް